করিস না, কইবা না, আজকে বাদ দিলে, চাচা, চাচা, তার কিন্তু হার্ট অ্যাটাক হইছে। আমি আরো মনে মনে প্রস্তুতি নিয়া রাখছি যে কে আমার জামাইরে প্রেশার দিছে, আর প্রেশারর টেনশনে তাইন হার্ট অ্যাটাক করছইন, আমি মামলা করতাম। মামলা করতাম। কিতা মামলা করতাম? যে আমার জামাইরে প্রেশার দে, রিনা তো কিতা হইছে, লেগে মারিতে রে না মানুষরে। বুঝছো, মাইকো, প্রেশার উশার আমরা দিছি না। এমনি তারে পাইলে খুঁজি টেকা পয়সা। কিতা ওরা আমাদের কোনোদিন প্রেশার দিছি দিবে তোরে? ওকে। যা, ready, roll, action. হুনছত নি মাতর তুই? বেটির মাত হুনছত? তুমার জামাইরে মারাইতাম না রে গো মাই। মারাইছে তো হে আমারে। ঋণ করছে হে, আর আমারে হারাইয়া থইছে মাঝে জামিনদার। তুমার ননন্দর বিয়া অইছে আইজ অইযার 1 বছর কান্দা লাগিছে। 1 বছর ধরি মানুষর গেছে খালি তারিফ করতে করতে তো বেটা বাবুর্চি বিয়া করাইছিল। বেটা টেকা দুয়ার লগে। আগুনে জ্বলিয়া, আত জ্বালাইয়া, এখনো জ্বালাই দিছে, ও দেখো। গেলা না, ওই তুষা, ওই দেখো, তুষার দাগ দেখাইনি গো মাই। ওই তো তুষার দাগ। দেখছো? তুষা বলছে তার আতর মাঝে জ্বলিয়া, এই ছোট তো ওই দাগটা লাল অইছে, সাদা অইছে না। বুঝাইতে পারছি? অত ঋণ কইরা আমারে বেড়া করলো, ফালাইয়া থইছে, আর তুমি কইরায় তারে মারাইতাম, মারা তো দিয়া মারে। এই বেটা, টেকা দিবে নি না, কিতা বাইন্দা লইয়া যাইতাম? আস্তে, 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 আস্তে। আস্তে ছিল কা। আমার জামাই হার্ট অ্যাটাক করছইন, তার শরীরের অবস্থা এখন বালা না। আমি তো চিন্তা করছি, যেরা আমার জামাইরে মানসিক চাপ দিয়া ও অবস্থা করছে, তার নামে আমি মামলাত যাই। কিতা যাইবায়? কিতা যাইবায়? মামলাত যাইমু। মামলা করমু তার নামে। ঋণ করছে তো মানে কি কইছে? কোন ফোন দে? ও তো বেসুর খান। হ্যাঁ। হ্যালো? শুনলাম। তুলো। ওই বেটারে ফোন দিয়ে নিল বাড়ি। তোমার মোবাইল এটা। আচ্ছা, তা আমি 5 মিনিট পরে জানাই দেবো তোমারে। রেজাল্ট সরো। উল্টা আরো মামলা। ইয়াল্লা, না, না, না। এটা থেকে উল্টা আরো মামলার হুমকি দে। ভাই সাহেব, আমি তো মামলা না। ভাই রে, আমি প্রেশার উশার দিছি। তুমি আমার লইয়ে গেছো। আমি তো জানি না। তা আমি প্রেশার দিলাম, পুরানো কথা। আগে আমরা প্রেশার উশার নাই। পাওনা তারে সাতা, আমি জামিনদার আছলাম। ও আইছে আগে। প্রেশার উশার না বাতি যায়, ঠিক আছে, রেস্ট করো। আর টেকা পয়সা কোন দিন কেমনে দিতে আমি চলি। আমি আছি নি বা? না, না। আমার এখন না ভাই। ওকে, রেডি? যা, রোল, অ্যাকশন। কে কুবি? মানে ফোন তো ইটা কিতা কইতাম? ও যে রাখো, সতেশ বাবু চমলক্ষ কাপড় দোকান, আড়াইয়ার কাপড় যে আনছিল। আড়াইয়ার কাপড় যে আনছিল, কাপড় দোকানদারে ফোন দেয়। সব খানোরে বাবা, ইটা মাথা হারাইছে। কিতা কয়, মামলার হুমকি দেয় হবে, হ্যাঁ? ভাই সাহেব, আমি ইটা মামলা নাই। আমি চাপ দিছি না, চাপ আপনে দিছেন, আপনে আপনার বুঝুক। এরকম কয়। তুমার জামাইরে আমরা কুনু চাপ চুপ দিছি না। টেকা পাইতাম আমারে জামিন বানাইয়া হে অউ জাগাত ফিট করছে, বাকি ছাড়িয়া আনছে। আমি খালি তারে পাইলেও টেকাগুন খুঁজছি। ও খানো আর তারা চাপ চুপ দিছি উঠছি না আমরা। কুনু সময়ও নাই। তো, সুজা, সুজা। আপনি উবায় আছলা, আপনি সুজা আছলা? না। না, ভালা অই গেছে। তো আমরা আঁটু দিয়ে আমার বাবুরে। তো চাপ দিলে না তো কিতা আছে? এত অসুস্থ রোগীর খান্দা তো কেন কেন করে রাখা। এটাই, এটাই তো। হ্যাঁ, টেকা দিলে তাই কই টেকা দিতা? তাহলে বলো তুই বড় বড়। আঁটু দিলে তুই বুঝাইস যে তুই কইছ, কইছ। তারা নাই, তারা আসলে। না, তুই আসলে। ওকে। বালা বুরা কইবে বলে, বালা বুরা কুন্তা খাওয়াইতাম পারলাম না। যদি তার কিচ্ছু হয় না নি, আমি কেউরে সাথ দিতাম না। রেডি? যা, রোল, অ্যাকশন। আচ্ছা, দেখউক্কা চাচা, অউ যে আপনে খালি আমার জামাইরে যে মানসিক চাপ দিরা, যে টেকা দিলাইতা, টেকা দিলাইতা, টেকা কই থাকি দিতা? হে, তাইন তো বিছনা থাকি তো মাথাও তুলতে পারইন না, কামো কাজো গেলে না তো আপনার ঋণর টেকা দিতা। আর হুনিয়া রাখউক্কা বালা করিয়া, আমার জামাইর যদি কুন্তা অয় না নি, তাইলে আমি কেউরে ছাড়তাম না। বালা বুরা খাওয়াইতে পারো না, এখান থেকে হইব। ও। এটা গেছে কি? মাথা তো একটা খাইয়া ঢুকছে, আর একটা খাল লইতে আছে। ওকে, হুনো, হুনো। ছোট মিয়া, হুনো, তোমার হুমকি দেওয়া হয়েছে। স্যার, হইতে না। সিন না two. Two, two insert. যা, রোল, অ্যাকশন। আচ্ছা গো মাই, আচ্ছা। বুঝছো নি? তার আর, বুঝছো নি? আচ্ছা গো, আচ্ছা, চাপও কিছু দিলাম না। বুঝছো নি? আমি বড় কেউরির মাঝে আছি, বুঝছো? আমি বড় কেউরির মাঝে আছি। এখন আমার হার্টের নি অ্যাটাক করে, আমি ও চিন্তা করলাম। আচ্ছা, তার চিকিৎসা চিকিৎসা করাও, ভালা হবে বাবা। কই চিকিৎসা করাও? ভালা হবে, কিছু খাওয়াইতে হবে। খাওয়াইতাম পারাম নি, টেকা পয়সা নাই ঘরো। ওরা একটা ঘুরে। মুশকিল, এই অবস্থায় বেমারি চিন্তা করা যায়, এটা আসলে আর কি। বুঝছো না, এই মামলা আমরা এটা দিই না গো ভাই। অ্যাকশন হইল। ও মাই, আমরা কিন্তু ইয়ে করবো, তাই কইছে না, কিতা কইছে তুই লাস্টে? কেউ জানি না, লাস্টে। দেখো, সাইন মাস না। আমরা মনে করো বেমারি দেখা তো আইছি। আচ্ছা রে, বাঁচি যা। তুমি সুস্থ হও রে বাবা, খালি ওখানটা চিন্তা করি, আমি বড় বিপদো আছি। বুঝছো নি? ও বেটি, তাহলে ডাক্তার উত্তর দেখাও। তোকে কইতেই ডাক্তার দেখাও, টেকা আছে। টেকা আছে কি? বালা করে খাওয়াইতে পারো না। বাদে তুমি 500 টেকা দিয়া, ও মন্দি কোনটা খাইলে দেবা। আর আমি তো বাবা কোনো চাপ উপ দিছি না, আগেও কইলাম। যা, ready, roll, action. ইয়া আল্লাহ গো মাই, ও যে এখন মাত মাতরায় গো মাই, কেউরে ছাড়তায় না, কেউরে ধরতায় না। আমি চাপ তো কোন বালা দিলাম গো মাই? কোথায় চাপ দিলাম নাকি? না, জি না। এরে, এরে হুনো গো মাই। এ তো আমার সুস্থ নায়, অসুস্থ। এ সুস্থ অউক তো ন, আস্তে আস্তে টেকা দিব নে। ও বেটা, ভাতিজা, মাথাত রাইখ করে হুন, চাচা কিন্তু খুব একটা বেড়াকলর মাঝে আছে। খুব একটা বেফেসর মাঝে চাচা আছে, তোমার ঋণে নাই চাচা জামিনদার অইয়া। খুব একটা বিপদ। 5000 টেকা দে। 5000 টেকা খুঁজে। নাই রে পুত, দোকানো একবারে মাল নাই। দুই চাইরটা সার্ফ এক্সেল লটকাইল আছে দোকানো, আর কোনটা নাই রে। চাচা ও বাবা, ও ঠিক। তারে সুস্থ করতে অইলে বালা বুরা খাবাই দিবা, বালা চিকিৎসা করাই দিবা। কই থাকি চাচা? টেকা থাকলে না। ডাক্তারও দেখাইতাম পারলাম না, বালা বুরা খাওয়াইতাম পারলাম না। 3 টেকাও নাই রে পুত, আমার অবস্থা 3 টেকা নাই, 3000 টেকা কর। 3000 টেকা আমি এই মাসর মাঝে এখানো দেখছি না রে। বুঝছো? 20 টেকা নিবে কেন? মানে 20 টেকায় তো বালা খাইবার কুন্তা পাইতো নায়। বালা কুন্তা খাইবার পাইতো নায়। ও, 2000 টেকা দে। ও ঠিক, ধরো গো মাই। ও 500 টেকা দিন আনি। আরে কুন্তা এখন কেজি আয়-ফল, কয় ফল, কথা আইনে খাবাই। বুঝছো নি? জি, আচ্ছা, আচ্ছা। কিতা করবা, বাংসি খাটো খাইয়া তো পুরাইতে হইব। সবু। তুমি এটা দিলা।